ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތަޤްވާވެރިވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ފަރުޟު ކުރެއްވި ޙިކްމަތް ކަމަށް ބަޔާން ކުރައްވާފަ މިވަނީ، ރޯދަވެރިޔާ ތަޤްވާވެރިވުން. ތަޤްވާގެ މާނަޔަކީ ﷲ އަމުރު ކުރެއްވި ކަންކަން ކުރުން، އަދި ﷲ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވުން، އަދި މުޞީބާތްތަކަށް ކެތްތެރިވުން. އެހެންވީމަ، މި ތިން ރުކުން ހަމަވެގެން ތަޤްވާވެރިޔަކަށް މި ވެވެނީ. ރޯދާގެ މަދްރަސާއިން ވަރަށް ގިނަ ފިލާވަޅުތައް އެބަ ދަސްކޮށްދޭ. ރޯދަޔަށް ހުންނައިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ވާނެ ފަދަ މުހިއްމު އަޅުކަމެއް ރޯދަޔަކީ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭނެ އަޅުކަމެއް ރޯދަޔަކީ. އެއީ، އެމީހަކު ރޯދަޔަށް ހުންނައިރު، އެއީ ﷲ އާ އެ އަޅަކާ ދެމެދު އޮންނަ ކަމެއް. އެއީ، އެމީހަކަށް އެބަ އޮވޭ ފުރުޞަތު މީހުންނަށް ނުފެންނަ ތަނަކަށް ގޮއްސަ އެއްޗެހި ކައި ބޮއި ހެދުން ވެސް. އެހެންނަމަވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކެއިން ބުއިމާ ދުރުހެލިވެ، އަދި އެންމެހާ އެދުންތަކާ ދުރުހެލިވެ، ރޯދަޔަށް މި ހުންނަނީ ރޯދައިގެ ނިޔަތާއެކު. އެހެންމަ ރޯދައިގެ މަދްރަސާއިން ވަރަށް ބޮޑަށް ދަސްކޮށްދޭ ކަމެއް މީ ތަޤްވާވެރިކަން. ތަޤްވާވެރިކަން އިތުރުކޮށް، އީމާންކަން ހަރުދަނާ ކުރަން ލިބިގެންދާ ވަރަށް މުހިއްމު ފުރުޞަތެއް މި ރޯދަ މަހަކީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތި އެންމެހާ ބޭފުޅުން ވެސް ރޯދަ މަހު ރޯދަ ހިފާއިރު، ތަޤްވާވެރިކަން އޭގެ އެންމެ މަތީ ދަރަޖަޔަށް ގެންދިޔުމުގެ ގޮތުން، ހަށިގަނޑުގެ ގުނަވަންތައް ދޫ ރައްކާތެރިކުރުން، ލޯ ރައްކާތެރިކުރުން، މިގޮތަށް ހުރިހާ ގުނަވަންތައް ރައްކާތެރިކޮށް، ﷲ ނަހީކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވެ، ﷲގެ ރުހިވޮޑިގަތުން ހޯދުމަށް މަސައްކަތް ކުރަމުން، ރޯދަ މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ވަރުގަދަ ޢަޒުމާއެކު ދާނެކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި ރަމްޟާން މަހު އިތުރަށް އީމާންކަން ހަރުދަނާވެ، ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބޭ ފަދަ ޢަމަލުތައް އިތުރަށް ކުރާ ބައެއްގެ ގޮތުގަ ﷲ މިންވަރު ކުރެއްވުން.